यहाँ पहाड़ में देखो कितना बड़ा मधुमक्खी का छत्ता है। ये यहाँ पर सिर्फ एक नहीं, हजारों छोटे छोटे छत्ते हैं। मधुमक्खियाँ ऐसे जगह पे छत्ते Most लगाते हैं dangerous जहाँ job. भालू ना पहुँच पाए। না ম্যাট্রিক্সিন নিচ্ছি নিচো আর কি না খালি পেটে না খালি পেটে খাবো লে চাষ করে নি জঙ্গলি সব চাষ করেনি আমি আমি তাই বলি দুটোতে ওইটা তো ছিল ওটা তো উপরে পড়ে গেছে মনে হয় নিচে পড়েছিল একটা আর দুটোই আছে পাঁচটা